51వ దశకము అఘాసుర వధ. కదాచన వ్రజ శిశుభిః సమం భవాన్ వనాసనే విహితమతిః ప్రగేతరాం సమావృతో బహుతరవసమండలైః సతే మనైర్నిరగమదీసజేమనైః వినిర్యతస్తవ చరణాంబుజద్వయాదుదంచితం త్రిభువన పావనం రజః మహర్షయః పులకధరైః కళేవరైः ఉదూహిరే ధృతభవదీక్షణోత్సవాः ప్రచారయత్యవిరళసాద్వలేతలే పశూన్ విభో భవతి సమం కుమారకైः అఘాసురోऽన్యరుణదఘాయ వర్తనీం భయానకः సపది శయానకాకృతిः మహాచల ప్రతిమతనోర్గుహాన్నిభా ప్రసారిత ప్రధిత ముఖస్య కాననే ముఖోదరం విహరణ కౌతుకాద్గతాः కుమారకాः కిమపి విదూరగే త్వయి ప్రమాదతః ప్రవిశతి పన్నగోదరం క్వతనౌ పశుపకులే సవాసకే విదన్నిదం త్వమపి వివేసిధ ప్రభో సుహృజ్జనం విసరణమాసురక్షితం గలోదరే విపులతవర్ష్మణా త్వయా మహోరగే లుఠతి నిరుద్ధమారుతే ధృతం భవాన్ విదలితకంఠమండలో విమోచయన్ పశుపపశూన్ వినిర్యయౌ క్షణం దివి త్వదుపగమార్ధమాస్థితం మహాసుర ప్రభవమహో మహో మహత్ వినిర్గతే త్వయి తు నిలీనమంజసా నభస్థలే ననృతురధో జగుస్సరాः సవిస్మయైః కమలభవాదిభిः అనుద్రుతస్తదనుగతः కుమారకైः దినే పునస్తరుణదశాముపేయుషీ స్వకైర్భవానతనుత భోజనోత్సవం విషాణికామపి మురళిం నితంబకే నివేశయన్ కవలధరః కరాంబుజే ప్రహాసయన్ కలవచనైః కుమారకాన్ ఉభోజిధ త్రిదశగణైర్ముదానుతః సుఖాసనం త్విహ తవ గోపమండలే ఖాసనాత్ ప్రియమివ దేవమండలే ఇతి స్తుతస్త్రిదశవరైర్జగత్పతే మరుత్పురీ నిలయగదాత్ ప్రపాహి మాం. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీనారాయణ నారాయణ గోవింద. 52వ దశకము గోవత్సాపహరణం. అన్యావతార నికర్ష్వ నిరీక్షితం తే భూమాతిరేకమభివీక్ష తదాఘమోక్షే బ్రహ్మ పరీక్షితుమనాః స పరోక్షభావం నిత్యేధవస్సకగణాన్ ప్రవితత్యమాయాం వత్సానవీక్ష వివిశే పశుపోత్కరేతాన్ ఆనేతు కామయివ ధాతృమతానువర్తి త్వం సామి భుక్తకబలో గతవాంస్తదానీం భుక్తాం స్థిరోధిత సరోజ భవః కుమారాన్ వత్సాయితస్తదను గోపగణాయితస్త్వం సిక్యాదిభాండమురళీగవలాదిరూపः. प्राग्वत् विहृत्य विपिनेषु चिराय सायं त्वं माययाध बहुधा व्रजमाययाधा त्वामेव सिक्यगवलादिमह्यं वातो भूयस्त्वमेव पशुवः सकबालरूपः गोरूपिणीभिरपि गोपवधूमयीभिः आसादितोऽसि जननीभिरतिप्रहर्षात्। जीवं हि कञ्चिदभिमानवसास्वकीयं मत्वा तनोजयिति रागभरं वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनुं प्रीतिं ययुर्न कियतीं वनिताश्च गावः। एवं प्रतिक्षणविजृम्भितहर्षभारा निःशेषगोपगणलालितभूरिमूर्तिं त्वामग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयैर्विशेषः। वर्षावधौ नवपुरातनवत्सपालान् दृष्ट्या विवेकमसृणे द्रुहिणे विमूढे प्रादीदृशः प्रतिनवान् मकुटाङ्गदादि भूषांश्चतुर्भुजयुजः सजलाम्बुदाभान्। प्रत्येकमेव कमलापरिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श। नारायणाकृतिमसङ्ख्यतमां निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष्य धाता मायानिमग्नहृदयो विमुमोह यावत् एको बभूविध तदा कवलार्धपाणिः। नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वां नत्वा च नोतवति धातरिदामायाते पोतैः समं प्रमुदितैः प्रविशन्निकेतं वातालयाधिपविभो परिपाहि रोगात्। नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मीनारायण नारायण గోవింద. 53వ దశకము ధేనుకాసుర సంహారం. అతీత్య బాల్యం జగతాం పతే త్వముపేత్య పౌగండవయో మనోజ్ఞం ఉపేక్ష వత్సావనుముత్సవేన ప్రావర్తధా గోగణపాలనాయాం ఉపక్రమస్యానుగుణైవ సేయం మారుత్పురాధీశ తవ ప్రవృత్తిః గోత్రాపరిత్రాణకృతేవతీర్ణస్తదేవదేవారబధాస్తదాయత్ కదాపి రామేణ సమం వనాంతే వనశ్రియం వీక్షచరः సుఖే శ్రీరామనాథः స్వసఖస్య వాచా మోదాదగాధేనుకకాననం త్వం उत्तालतालीनिमहे त्वदुक्त्वा बलेन दूतेध बलेन दोरां मृदुकरश्चाभ्यपतत्पुरस्तात् फलोत्करोधेनु कदा नवोऽपि समुद्यतो दैनुकपालनेघं कथं वधं दैनुकमध्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौषु योद्धारमजीघनस्यम् तदीयभृत्यानपि जम्बुकत्वे उपागतानग्रजसंयुतस्त्वं जम्बूफलानीव तदा निरस्तास्तालेषु खेलन् भगवन्निरस्तः विनिघ्नति त्वय्यध जम्बुकौशुं सनामकत्वाद्वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धं व्यदितेति मन्ये। तवावतारस्य फलं मुरारे सञ्जातमद्येति सुरैर्नुरुत्वं सत्यं फलं जातमिहेतिहासी बालैः समं तारफलन्यभुक्ता। मधुद्रवसृन्ति बृहन्ति तानि फलानि मेदो भरभृन्ति भुक्त्वा तृप्तैश्च दृप्तैर्भवनं फलैघं वहद्भिरागाः खलु बालकैस्त्वं हतो हतो धेनुक इत्युपेत्य फलान्यदद्भिर्मधुराणि लोकैः। जयेति जीवेति नुतो विभो त्वं मरुत्पराधीश्वर पाहि रोगात्। नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मीनारायण नारायण गोविन्द. 54వ దశకము కాళీయోపాఖ్యానం. త్వస్సేవోత్కः సౌభరిర్నామ పూర్వం కాళింద్యంతద్వాదశబ్దాం తపస్యన్ మీనవ్రాతే స్నేహవాన్ భోగలోలే తార్క్ష్యం సాక్షాదైక్షతాగ్రే కదాచిత్. త్వద్వాహం తం సక్షుధం తృక్షసూనుం మీనం కంచిజ్జక్షతం లక్షయన్ సహ తశ్చిత్రే సప్తవానత్ర చేత్వం జంతూన్ భోక్తా జీవితం చాపి మోక్తా. తస్మిన్ కాలే కాళియక్ష్వేలదర్పాత్ సర్పారాధే కల్పితం భాగమస్నన్ తేన క్రోధాత్ త్వత్ప్రదాంభోజభాజా పక్షక్షిప్తస్తద్ధురాపం పయోగాత్. ఘోరే తస్మిన్ సూరజాన్నీరవాసే తీరే వృక్షా వీక్షితः క్ష్వేలవేగన్ పక్షివ్రాతాः పేతురభ్రే పతంతः కారుణ్యార్ధం త్వన్మనస్తేన జాతం. కాలే తస్మిన్నేకదా శీరపాణిం ముక్త్వా యాతే యామునం కాననంతం త్వయ్యుద్ధామగ్రీష్మభీష్మోష్మతప్తా గోగోపాలవ్యాపిబన్ క్ష్వేలతోయం. నస్య జీవాన్ విచ్యుతాన్ క్ష్మాతలేతాన్ విశ్వాన్ పశ్యన్నత్యుతత్వం దయార్ధః ప్రాప్యోపాంతం జీవయామాసి ధత్రాక్ పీయూషాంభో వర్షిభిः శ్రీకటాక్షైः. కిం కిం జాతో హర్షవర్షాతిరేకः సర్వాంగేష్విత్యుత్థితా గోపసంగా దృష్ట్వాగ్రే త్వాం త్వత్కృతం తద్వితం స్వామాలింగన్ దృష్టనానా ప్రభావాः. గావశ్చైవం లబ్ధజీవాక్షణేన స్వీతానందాస్త్వాం చ దృష్ట్వా పురస్తాత్ ద్రాగావపృ సర్వతో హర్షభాష్పం వ్యాముంచంత్యో మందముద్యన్నినాదాః. రోమాంచోయం సర్వతో న శరీరే భూయస్యంతః కాచిదానందమూర్ఛా ఆశ్చర్యోయం క్ష్వేలవేగో ముకుందే చ్యుక్తో గోపైర్నందినీ వందితో భుః. ఏవం భక్తాన్ ముక్తజీవానపి త్వం ముగ్ధాపాంగైరస్తరోగాంస్తనోషి తదృగ్భూతస్పీతకారుణ్యభూమా రోగాత్పాయా వాయుగేహాధివాసా. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద. నారాయణ నారాయణ గోవింద లక్ష్మీనారాయణ నారాయణ గోవింద. 55వ దశకము కాళీయమర్దనం. అధవారిణి ఘోరతరం ఫణినం ప్రతివారయుతుం కృతదీర్భగవాన్ ధృతమారిదతీరగణీపతరం విషమారుసతో శోషితపర్ణచయం అధిరుహ్య పదాంబురుహేణ చ తం నవపల్లవతుల్యమనోజ్ఞరుచే హ్రదవారిణి దూరతరం న్యపతః పరిఘూర్ణితఘోరతరంగగణే భువనత్రయభారభృతో భవతో ముగురుభారవికంపి విజృంభిజలా పరిమర్జయతి స్మ ధనుక్శతాకం తటినీ ఝటితి స్ఫుటఘోషవతి. అధ దిక్షు విదుక్షు పరిక్షుభితా భ్రమితోదరవారి నినాదభరై ఉదకాదుదకాదురగాధిపతిస్త్వదుపాంతతమసాంతరుషాంఢమానా ఫణశృంగసహస్రవినిస్పృమరజ్వలదగ్నికణోగ్రవిషాంబుధరం పురతః ఫణినం సమలోకయథా బహుశృంగిణమంజనశైలమివా జ్వలదక్షిపరిక్షరదుగ్రవిషస్వసనోష్మభరః మహాభుజగः పరిదస్య భవతం అనంతబలం సమవేష్టయదస్ఫుటచేష్టమో అవిలోక్య భవంతమధాకులితే ఝటిగామిని బాలకధేనుగణే వ్రజగేహతలేప్యనిమిత్తశతం సముదీక్ష్య గతా యమునాం పశుపా అభిలేషు విభో భవదీయ సామవలోక్యా జీహాసుషు జీవభరన్ ఫణిబంధనమాసు విముచ్య జవాదుదగమ్యతః సజుషా భవతా అధిరుహ్య తతః ఫణిరాజఫణాన్ ననృతే భవతా మృదుపాదరుచా కలసింజితనూపురమంజుమిరత్కరకంకణ సంకుల సంక్వణితం జహృషు పశుపాస్తు తుషుర్మనయో వవృషుః కుసుమాని సురేంద్రగణాః త్వయి నృత్యతి మారుతగేహపతే పరిపాహి సమాం త్వమదాంతగదాత్. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద. నారాయణ నారాయణ గోవింద లక్ష్మీనారాయణ నారాయణ గోవింద. మన ఛానల్లో ప్రసారమవుతున్న అన్ని భక్తి కార్యక్రమాలు మరియు ఇతర కార్యక్రమాల లింకు మీ మొబైల్కి రావాలి అనుకుంటే డిస్క్రిప్షన్లో ఉన్న మా వాట్సాప్ గ్రూప్లో జాయిన్ అవ్వండి. అన్ని భక్తి కార్యక్రమాలు మిస్ కాకుండా వీక్షించండి. ఆ భగవంతుని కృపకు కరుణకు పాత్రులవ్వండి. మా కార్యక్రమాలను వాట్సాప్ గ్రూప్లోను, టెలిగ్రామ్ గ్రూప్లోను మరియు ఫేస్బుక్ పేజ్లోను కూడా వీక్షించవచ్చు.